আসসালামু আলাইকুম। আমরা রে বাবা লাইভো আইছি। হুম নিউজ থাকিয়া লাইভো আইছি, বুঝছো নি? আমরা অখন আব্দুল্লাহ হাসিমর কাম কররাম। আব্দুল্লাহ, ও তো আমার বাবা মন্তাজ আল, মন্তাজ চুরা। ই পরিচয় দিও না রে পুত, ইতা তিনো চারিও না, দেড় পয়সার দাম নাই তুমার গেছে। কেনে? ইতা ইনো বেচিও না। ও তো, ও জালালির বাপ গেল, ওই লুকাই গেছে নি। এনে জালালির বাপ। হ্যাঁ। ও তো জালালির বাপ। আমরা কইছি না নি, ই পেজো প্রত্যেক দিন অখন লাইভ করি আপনারারে কইমু আমরা কিতা কররাম না কররাম। ঘটনা অইছে কি আইজকু, চিনি। সুন্দর করি কও, এবং বেড়া না। সুন্দর করি কইরাম, তুমি কও দেখি, তুমি বাপর ঘরর লইয়া কও। জি না, কও, বাদে মাতাইন গিয়া কইতায় বেড়া লাগাইছি তুমার দর্শক। না, ওই রে। বাপ পুয়া দুইও ভাইয়ে মাইর লাগাই দিছে। দুইও দুই ভাই না, এবে বাপ পুত, বাপ পুত, বাপ পুতু। বাপ পুত দুই ভাই অয় না। যার তাকে চিনলাম ওটা। দূর, খালি মাতিস না রে, ওয়া, জল রে, মাতিস না রে, ওয়া। ভাই, ভাই গেছে। ওই তাহলে বুয়াই ভাই গেছিল কি আপনার, বুঝছইন নি? আমরা অখন ওই যে এসপি দি চালাইরাম, MB, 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 SP না। এই, তুমি কই যাইরা? আমার লইয়া যাও তে, দেখো। দূর, দূর, বেটাইন্তে দেখরা রে গো, তুই আমার লগ লইস না কেন, কেন? সারা জীবন আমার লগে আছলে, এখন বেটাইন্তর দিকে ডরাইয়া পৌঁছাই দিলে। ইতা ও ন জানবার ন, ইতা কিতা কইরে বা? এই আফজল দেখ রে বা, ইতা করে কেনে? ও সেনাই বাবু। ও আব্দুল আজিজ। সেনাই বাবু নি ভাই, এরে আমরা সেনাই বাবু। বাপ পুত কই ছুটিলা আইজকু, ভাতিজা? এ? কই ছুটিলা? আমরা বাপ পুত দুইও ভাই ছুটছি। এরে আমরা নানি এখানো যাইতাম বার অইছি রে বাবা, বুঝছো নি? অখন এর ভিতরে আমরা লাইভ করিয়া আপনার দর্শকরে কই দিলাম। লাইভটা অইছে নে, বাপরে যে সম্মান দেওয়া অইছে জানি। তুমার সম্মান দেওয়া অইছে, আড়াইলেই তো রে বাবা, তুমি বুঝছো নি? কিতা করছি? খাইছো তো আড়াইছো, খাড়া, কিতা করছি? খাড়া, ফাল মারো, ফাল মারো, ফেকো করি দিবা। ও আব্দুল হাসিম, ইটা মাখাইছে নি বাপে আর ফুয়া দুই ভাই? তাইন আমারে নেইন না রে বাবা, বুঝছো নি? তান বুলে মানুষ যাইবো কি, বুঝছো নি? আমার লগে আইও। তুমি কুনানো যাইতা পারো, তো কইলাও। আমি নি, আমি বাজারো যাইমু রে। কুন বাজার? ওই তো আমরা ঢাকা দক্ষিণ বাজার যাইমু। বুঝছি, বুঝছি, ঢাকা দক্ষিণ বাজার লাইনি। আছে। বাবারে সৌদিত পাঠাই দিস না, মানে মারে কইয়া। ও, দোকান বিমান থাকি ছড়া লাগান পড়ি যাইবা রে বা। বিভিন্ন বেমার সে টেকা। ও, তা পারতা না, আর রুজি করতা উঠছে রে, কালো কফিলে না রে, তোমার এমন বাড়ি আনি বাড়ি যাইবো রে বাবা। কফিলে খালি বারবার ফোন দের আমারে, এখন আইও কা, কে পারলে, কে পারলে, কুন্তা করতা পারলাম না, তুই একটা ইয়ার আছো, তোর মারে। তা পারতাই না, পারতাই না, কুন্তা পারতাই না। কে পারলে, কে পারলে, তো কিতা বা, মন্তাজ চা? হোসাই দেখি বাপর ঘর অইলে কে পারলে, কে পারলে, অর্থ কিতা? সময় যার গিরি সব। খালি বাতাসা ফিটো, বাতাসা ফিটো, এর অর্থ। ওই, ওই। ও আব্দুল হাসিম। বলো, বলো রে বা, বলো রে বা, মনে হচ্ছে। ভালা আছো? আমি ভালা আছি রে বা, আমার বাপও ভালা আছইন রে বা, বুঝছো নি? কিন্তু আমার বাপর লেখাপড়া একবারেও নাই রে বা, তাইন অশিক্ষিত, মূর্খ। তোমার বাপ মানুষের কোনো জাত নাই, বুঝছো নি বা? ওই। ওরা ফিরিস্তার এখন মানুষ। মূর্খ, গণ্ডমূর্খ রে বা। গণ্ডমূর্খ? ওই। ও আচ্ছা। আপনারা আমরার লগে থাকবা। আজকে অইলো গিয়া কটাই টিভি ইউটিউব চ্যানেলর এবং পেজর কাম, বুঝছইন নি? তো আমরা সবে কররাম। আমরা ইসাম মিডিয়া প্রোডাকশনর পক্ষ থাকি আপনারারে ধন্যবাদ জানাইরাম। আর ইয়ে করবা, ওই যে হুম নিউজ যে পেজটা, ইয়োর পেজ, ও পেজটার মাঝে আজকে যেটা করলাম, কিন্তু প্রত্যেক দিন আমরা ইয়ে করমু, শুটিং করলেও আপনারারে জানাইমু। ধন্যবাদ, রাখি দিলাম।